అందరికీ నమస్కారం. నా పేరు లక్ష్మీనారాయణ. మాది భద్రాద్రి కొత్తగూడెం జిల్లా అశ్వరావుపేట. ఇటీవల జీ సరిగమ ప్రోగ్రాంలో పాడినటువంటి పార్వతి కోసం నేను ఒక పాట రాశాను. ఆ పాట మీకు నచ్చుతుందని నేను భావిస్తున్నాను. ఇలా నేను అనేక పాటలు రాశాను, కానీ నా దగ్గరే ఉండిపోతున్నాయి. నేను అలా రాస్తూ అనిపించినప్పుడల్లా రాస్తుంటాను. అలా నాకు తనను చూశాక రాయాలనిపించింది. ఆ పాటను రాశాను. యూట్యూబ్ ద్వారానో లేకుంటే ఏదో ఒక సోషల్ మీడియా ద్వారా నేను ఈ పాటని తనకి డెడికేట్ చేయాలనే ఉద్దేశంతో ఈ వీడియో చేస్తున్నాను. పార్వతి చెల్లెల కోసం ఒక అన్నగా ఈ పాట రాశాను. తన ట్యూన్ వినిపిస్తాను. నచ్చితే అందరూ ఆశీర్వదించండి. మీకు తెలిసిన వారికి ఫార్వర్డ్ చేసి, ఒకవేళ ఏదైనా అదృష్టం ఉంటే అవకాశం దొరుకుతుందనే ఆలోచనతో ఈ పాటని పాడుతున్నాను. మారుమూల పల్లెలోన మట్టి బొమ్మరా, మా తెలుగు తల్లి కన్న బిడ్డగా నకోకిలా, ధరణిలోన దాగి ఉన్న మణిరత్నమా, మా మనసుకెంత హాయినిచ్చే నీ గానమా. జీ తెలుగు వారికి వందనాలు, జీ తెలుగు వారికి వందనాలు, మా పల్లెలో వికసించే కాంతులు, మారుమూల పల్లెలోన మట్టి బొమ్మరా, మా తెలుగు తల్లి కన్నబిడ్డగా నకోకిల, ధరణిలోన దాగి ఉన్న మణిరత్నమా, మా మనసుకెంత ఆయనిచ్చని గానమా. కాకమ్మ గొంతున కోయిలమ్మ, నీ గానంతో తెలుగువారు మురిసెలేమ్మ. కాకమ్మ గొంతున కోయిలమ్మ, నీ గానంతో మనసంత మురిసెలేమ్మ. అమ్మా నాన్నల రుణమే తీర్చగా గురువులందరి గౌరవమే పెంచి, మట్టికాలుతో అడుగు పెట్టినావులే, ఒక్క పాటతో పల్లె వెలుగు తెచ్చినావులే. మట్టికాలుతో అడుగు పెట్టినావులే, ఒక్క పాటతో పల్లె వెలుగు తెచ్చినావులే. జీ సరిగమా నీకు సాటెవరమా, పార్వతమ్మ పాటలతో పరవశించిపోయరా, మారుమూల పల్లెలోన మట్టి బొమ్మరా, మా తెలుగు తల్లి కన్నబిడ్డగా నకోకిలా, ధరణిలోన దాగి ఉన్న మణిరత్నమా, మా మనసుకెంత ఆయనిచ్చని గానమా. అందచందాలు చాటిరావు కళకేలేమ్మ, పడుచులందరికీ ఆదర్శం నువ్వు. అందచందాలు చాటిరావు కళకేలేమ్మ, పడుచులందరికీ ఆదర్శం నువ్వు. నీ అన్నల అభయంతోటి ఆత్మీయుల దీవెన పొంది, పాటపాల పుంతలో కాలు మోపినావులే, పాటపాల పుంతలో కాలు మోపినావులే, నీ కంఠ స్వరంతో మనసు నింపినావులే. జీ తెలుగులో పాటల వాన, పార్వతమ్మ పాటలతో తడిసి సింధులేసరా, మారుమూల పల్లెలోన మట్టి బొమ్మరా, మా తెలుగు తల్లి కన్నబిడ్డగా నకోకిల, ధరణిలోన దాగి ఉన్న మణిరత్నమా, మా మనసుకెంత ఆయనిచ్చని గానమా. జీ తెలుగు వారికి వందనాలు, మా పల్లెలో వికసించే కాంతులు, మారుమూల పల్లెలోన మట్టి బొమ్మరా, తాననన్న నాననాననాననన్న, ధరణిలోన దాగి ఉన్న మణిరత్నమా, తాననన్న నాననాననాననన్న. మీ అందరికీ నచ్చిందని అనుకుంటున్నాను. నచ్చితే తప్పకుండా ఈ వీడియోని షేర్ చేయండి, లైక్ చేయండి. థ్యాంక్ యూ వెరీ మచ్. అలాగే ఈ ఒక్కరి కోసమే కాదు, మరొక వ్యక్తి లేడీ వాయిస్ ఓరియంటెడ్గా ఉన్నటువంటి సాయి సాన్విత్ కోసం కూడా నేను ఒక పాట రాశాను. అది కూడా త్వరలో మీ ముందుకు పాడి వినిపిస్తాను. తన జీవిత చరిత్రని ఎలా అనుభవించిన తీరుని బేస్ చేసుకొని ఆ పాట రాశాను. అది కూడా వినిపిస్తాను. ఈమె కోసం, పార్వతి అమ్మ కోసం కూడా నేను ఒక పాట రాయాలనుకుని 3 పాటలు రాశాను. అందుట్లో ఇది బాగుందని దీన్ని పాడాను. ఆ పాటలు కూడా బాగానే ఉన్నాయి. థ్యాంక్ యూ వెరీ మచ్. మరిన్ని పాటలు రాస్తూనే ఉంటా. అవకాశం వస్తే అవకాశం ఇచ్చిన వారికి రుణపడి రాస్తూనే ఉంటా. థ్యాంక్ యూ వెరీ మచ్. మీ లక్ష్మీనారాయణ.